哎呀，各位聽眾歡迎攏閣再倒轉來邊咧福建的節目。這个禮拜我人啊，差唔死會到了。拍二。哎呀，不對，我未學學這個學毋著 link，我學這個禮拜還未，你未講了個。這個禮拜咧，我人學這 Google Plus 做夠人頭殼歪。我毋知咩事，我 I don't figure the damn thing out。伊 setting 會背後是，maybe 我就毋知啦。不要緊啦，啊我可能人落了的時，攏就 stay 掉一邊遐。我被死了，令人共我 help 我 desk 看就先，我冚起啊是佮了 reset 我 system 咧是看看有。好咯。 OK OK。哎呀，吃 Doritos。暗摃蕉，暗摃蕉，咱來講這話題，這禮拜話題就是暗摃蕉。佮了到底邊咧福建的較少咧，佮了是大一邊共我人拍靠的呢，到底馬來西亞的，根本是佮了是暗摃蕉，無可能留緊來話，對不對？對。對。拍手拍手拍手。攏一句，攏一句生成是暗摃蕉來的，生成暗摃蕉來，小平時每隻暗睏的。我。你是指我是暗睏的。應該對啊。我好朋友到了在暗暗暗暗卡我本會使的。我本是。南西本是南西直接福嘅。我按怎做廣告，你毋是暗摃蕉吼？係，這邊是攞暗暝個翕的咩？毋是，因為吼逐逐日有啲的嘛，你 OK 是你 form 著彼個 habit，你逐逐日吼11點睏，逐逐日本還未睏，了 sekali 你頭家共你講，這禮拜啊 OT 甲了，你嘛改。所以吼，頂擺我做工的時啊，你說講我彼幾日早轉本好啦，我本毋敢早睏的咯。哦，這所以你驚？啊，因為 anytime 我人本有 OT 你驚你關事遐，驚你關事早睏啊？驚關事早睏就死哦。 OT 吼，你閣較毋甘願早睏。啊。這邊是 OT 太累咗。因為你 OT 轉厝啊吼，假使講你 OT 到10點啊，你轉厝若是你12點愛睏，你都敢若2點鐘做，你較驚你就無甘毋甘願啦嘛。啊。你無看著你戲歌，啥物啥物。無看著你戲啊！無看著你。啊，是咯，但是愛看戲啦，較睏的。啊。哦。嗰時你問我暗摃蕉，暗摃蕉做啥物？或者講到對做。講到對看戲啊！等陣介紹我特別特別嘅特別嘅變成，逐擺人無聽著的聲咧，就是啊啊，這磨盤，了個逐擺人聽著聲暗睏拍廣告的，就是南西，了個有布拉贊雞歡迎，英國，了個有啊博雅玲老椒咯，當然變做博雅玲，了個博雅玲本頭本是暗摃蕉好嚕。哦。我佮你相本的嘛？你佮我相？你是 designer 是哦？哈，designer 就你是 designer 愛暗摃蕉的哈？較濟啊，暗摃蕉，我 boyfriend 我暗摃蕉啊。我讀 college 是 train 我人暗摃蕉咧嘛，college。暗暝做功課的對，12點啊去食了十八對來個實做功課啊，佮來做我的 homework 的你記哦。對對對。對對對。你英國中咧，英國中羅冠本啊，你羅冠本就 train 啊，暗摃蕉。我我讀冊時，我特特擺暗暝讀冊時，我讀冊了，關時關時暗睏了，所以掉去。你食咩嚕？我食啊，這個是啥物條？啥物肉條？哦，pistachio。肉條。 pistachio。我知啦，pistachio 我是梅福建話。 pistachio 叫做開心果，開心果。嗯。開心果。毋知乜攏冇聽，毋知有影定係無影。對毋對？嗯啊。毋是開心果咩？開心果你使 directly 翻譯的咩？OK，講我聽過一道。咩咩？這邊寫啊，這邊寫啊。我 confirmation 先 confirmation 先，你問哦。哎呀，阿龍知道咯。嗱，開心，伊是叫做開，伊當人華語 Mandarin 是叫做開心果。加攏一個母腳，你知是啥物哦？哈，叫咩？講咩？母腳。母腳，母語啥物？文文文語，文語。毋是。文毋知咩？文具文具。哦，侮辱哦，侮辱人啊！啊，侮辱。侮辱你是？你講啊，你食肥，然後你侮辱。啊，你就侮辱我啦！講我就背。台灣戲講嘅。哦，特別台灣戲咱都袂特擺對。我無看，我無看福建戲。我知 bulu 啊，bulu 我知。無啊。無。阿 John 對是個魔。唔是魔，bulu。 Buru 是 hunt。係咪 bulu？雲南話嗎？你講雲南話嗎？Buru 是福建話 bulu 是咩？Bulu。有嘅咩？哦，哦，舞女。哈，bulu 啦，叫做舞女，跳舞嘅查某叫 bulu。跳舞嘅。亂來哦！真係咩亂來？真係。嘛是台灣人講嘅。 Bulu 啦，bulu 你無看咧，彼个 bulu 嘛是，這 Rose Chan 嘛是 bulu 咯。嗯。你不要講波樂。係咪波樂？波樂啊！波樂是咩意思？樂唔是查某來咩？哦，係啦。查某叫樂嘛。波樂。查某樂。波樂。阿摩波樂是南帕。對。欸，咱話題啥物仔袂記，我暗講食對。OK，咱講暗講食，暗講食，你是甲暗講食做啥物物件咧？啊，無睏的時做。拍 game。拍 game。嗯。吹鬼戲看。吹鬼戲看。啊。攏有，是無可能看冊啊！甲我講無可能看冊。看冊愛睏。啊，無無按講這無應該無看冊。看冊是看甲睏。啊，這布拉贊雞咧，布拉贊雞你是暗講食來哦。我毋是啊，真是。你較濟平時暗暝幾點睏？我一二點啊，你講到愛睏了咯。但毋是愛睏啦，一二點都無暗講食啊。啊，那就是暗講食。一二點毋是。一二點閣毋是暗講食咩？咯愛6點才去甲暗講食啊。哇！了都毋是暗講食。 After 12點就是暗講食啦。係啦，就是啦，所以你講二點啊。我講我係 maximum 啦。 Normally 咧，normally average 你暗暝 Normally normally 啊，無我若是講我讀冊咧，我若是你若是講用 normally 來講，我讀冊咧，我12點 before 我就會，我就愛睏，就愛食了的。特別我有當時是你逼你家己較早睏的，往時咧，是講你物件欲做我知啊，所以你逼你較早睏。但是講你放你啦嘛，就無工啥物物件，你是毋是較濟是晚睏呢？有的人暗睏的人，我暗講鳥咧，伊是你過啊，話暗暝話做做做1點幾啊，吼，本是袂愛睏過的，你知？你有咧無你無暗講鳥的人，伊10點半伊目睭被拍，伊伊丟糊了。我講，嗱，若講我讀 college 啊，我就想著物件，assignment 欲做啊，啊，就 idea 就來爾袂睏了，哇，冚咩欲落去寫了，寫寫寫寫寫到三四點嘅咯。暗暝是較好想。嗯，對啊。掂啊，掂啊，無亂啊，無人來 influence 無人較亂。到了睏啊，你看著人人佇拍鼓爾了，無啦。 Logically，無啊，你 imagination 較較 rich。暗暝是 imagination。 Concentration 啊，是不是較 rich？ Imagination。 Imagination 啊，無無啊，拎無啊拎，都會講咩？頂擺我去大學時，我暑假寫寫故事嘅，我寫 short stories 咁樣，我暑假寫佇暗暝時。嗯，無啊，拎都會講咩的嘛？我講古早時我做 assignment 的時哦，我暗暝睏的時哦，同樣會想著物件，閣再請伊閣再做的無，想著物 idea 閣再做的。嗯。了，啊無咧，我是昨下嘅事啊，昨下。昨下你個是用物件嘛？對對對。無穿衫走出來。無無無。咁樣寫。想著，你想著了吼，就想著了，我冚咩變了咯，變緊緊啊，無咱就袂記去改咯。我這我這這我這這，你睇，I think 上面我讀嗰啲 creative 冊是寫講，人嘅頭腦係是when 你去只 relax，人 OK，人若是 actively take input 的時啦，想想想想時候，你嘅 creativity juice 被 flow 過，但你放伊 relax，你莫去想伊時，你嘅 information 會會，你嘅 creativity 會 start to activate 伊。所以你就 research 時啊，你 research research 一物件了，OK，你莫想呀，你放去，但你到底頭腦內面伊就變做 creative idea 去啊。伊跳 left right 跳去。Then that's why 啊，這人 inspiration start from 伊成日啲駛車嘅時啊，你腦無 actively thinking 嘅時啊，張益嘅時啊，了暗暝暗暝時是咱個了 activity 咱 active 嘅嘅這 brain activity 個了 hang 落來時 slow down 嘅時，你 creativity 就會 flow 啊。來啊。啊。inspiration。特別特別暗暝時，我是第驚就是我腹肚枵的，但是但是毋是鬼，我驚我腹肚枵。我睏，我若是無睏呢，我袂得閒，我就是愛醒起來食物件咧。嗯，想哦。馬來西亞有媽媽。嗰個死。特別我是按講講哦，特別我就我就我無講睏甲我換咯，我我著換睏本好啊。我早起啊，before 8:30我就著醒的。9點第一換。欸，我我本是，欸，我本是喎。我我我係我係college 啊，start 10點半啦，我8點半起來啊，我係家己 automatic 起啊。啊是啊，我係 clock 啊，我係 iPhone 嘅 clock 啊。見差不多愛15分鐘前我家己醒啊，before 我係 clock 呢度。攏正住，冚伊啊。攏住住睏，暑假睏晏晏，啊咪毋是暑假啦，你你會睏晏人住住，我會睏晏。我未睏啊，這個無一零，無一零，若是講我買，哦，我請我會睏到10點半，10點咧。我會睏到1點啊。哦，我當明清楚，特別我若老我若底啊，我當然9點幾我會醒了，當時我睏到對啦，頂到我一頭睏到。如果撞到垃圾，我睏的時間就短啊，垃圾對。你成你成愛醒咯。啊，睏的時間無啥一定咩，按呢𠢕睏啊都垃圾對。對本對本老。這都係做短哈那睏的時間。 Teenage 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 時就𠢕睏的。啊。啊，teenage 較𠢕睏的。應該多 teenage 我就欲睏，對唔對？我大日6點醒就早起。啊！我古早細漢感覺我 teenage cousin 啊，規日睏的，我家己變 teenage 我家己都是按呢。哦，我會記我我特別我 still 當今我袂忘我的家己的這 biological clock，對，毋是 biological clock，biological clock 是生囝的。喂，我袂忘我家己 internal clock 就叫我醒，因為我 internal clock 是較濟是啊個9點半那個醒，所以你 too late for 我做工啊。我 still 當今啦，我是九點半。若是你買 alarm clock 買放啊，我個9點幾9點半我個會醒。哎，你特別可以啊！你講一點的咧。啥物嘅？ 9點幾個 OK 啦，normal 啦。一點我咧有人會睏到下晡一點的，無叫伊。我細漢時會當我我無咧換啦。應該點你食物，我看到我個枵。我我無睏下晡咧咯。你你若是講睏到一二點，你袂知講你幾點睏先喎？你欲算你點？係咯係咯係咯。你你按按你講講啦，我我係 minimum hours 啊，我我特特欲睏7點鐘。按你講講。我無，我4點睏本好啦，我本是九點醒。你媽就本9點醒啊？記未？媽就早起。嗱，白我舊咱 recording 到3點啦，let's say 啦，嗬，3點3點幾啊。我媽在嗬，啊，加加嗰陣8點幾9點醒，無班在確定。啊，臭豆，臭豆來啊，臭豆會手啊。嗯，手啊。所以我垃圾我就見我家己有，但是就起哄我家己咯。呢啲呢啲，我媽我媽啲天頂背對來啊。飛機爆，唔是飛機爆炸，係你係電視爆炸。電視機爆炸，電視機爆炸啦。歡喜看到爆炸咯！我我舊厝的，我舊厝嗰邊一沓烏烏的，我我記我的課燈的時候我才看到，我知講物事啦。 OK，暗公蕉，你講是毋是有整來暗公蕉？毋是，無的啦，technology 做著的。啊，computer。無啦，我爸佮我爸佮我媽，我爸佮我媽，那那都樣本是暗公蕉，成成暗公蕉的喎。是啦，咪 technology 啦，咱點點會 improve 的嘛，點點點會會愈來愈會愈換嘛，莫講當古早無 computer 無蝦米啦，人 start 慢慢 start 啊，電視機這本是是一個 technology 嘛，免定著愛 computer 的。特別無哦，我人無看電視機，我人當阮厝無看電視機。都無24 hour。嗯，我人我人細漢，我人到厝，我人規間厝人，阮是暗公蕉來，我人到厝。我是成個講無無做咩物件，after dinner 我人拍殼啊，講話啊，啊咩物件，每日是做到暗暗暝一點幾二點才睏的喎。你是有物件食物件，食物件，食物件，食 supper。食 supper 啊！你就毋是講你暗暝食，你就叫去食的嘛。你是暗暝食就食啦，你小個早睏10點的人，你就係 alarm clock 12點啊走去食。物件興，物件興的時，你就會按按你講嘅，你對著的，你對著你 surrounding 的。我囡仔嘛，你囡仔我會驚，你哎喲，啊老講這個有影是啥物講的，是 born 的咯，我會驚嘛是暗暝食的。特別袂使，毋是啊，囡仔。有趁會使，有趁驚的咩？有趁袂使，你會白來去白睏，伊就莫睏啦，你傻。你叫你冚開嗬，開燈，叫你開到對開會好啊。欸，我袂，我頂到時係時本是白到我半死，我嘛，但我有有學的時，伊叫我有學的時9點半，叫我有學的時叫我九點半睏啊。我本是去去眠床算算算咧，我鐵頭夾到洗係到對位眠床眠床冚被單，鐵頭鐵頭到12點我個睏的。你下晡有叻嗬？無。哦，就我我下晡無睏的咯，所以近這你話睏，我媽就下晡冇睏的啊，就是無適合睏。你你予我揀嗬，食睏加呼吸啦，加咩話？欸，睏無夠無好的咯，你手會麻啊。 Doritos。我無睏袂夠，有影是我的身體吼是愛按呢濟睏爾。有的人有影是10點鐘睏啊，較夠的嘛。特別我我比彼種睏10點鐘的人吼，閣較 energy 的多。你睏醒，你有人 nap 啊？睏醒會頭重重的。啊，我會咯，就是我就是彼種。啊，那你按呢款就毋對啊咯。你按呢款的啊，你按呢款就無好的。對不對？我袂 nap 的，我彼個是我 born 了，我袂。你 nap 就久。我袂 nap 久的，我 nap 第一個是點鐘爾，我第一個點鐘我是我都袂啊，我我起來頭殼。你起啊頭殼疼，最後頭殼疼，你就是無夠 rest 啊。食緊啊，你你食緊啊，你就是袂會袂動啊，你你袂動腦啊，按呢款。梅洛君話。洛君對毋對？特別特別有的人辛苦真呢，有人辛苦我的我的這個我的這個啊，我的叫咩？我我國我的白的 boss 叫咩？金啊，無。金。啊，伊伊早起伊早起成4點醒啊，然後伊就伊伊睏一短呢，伊睏就個是4點鐘呢，一一世人。我關是講，你是問講有的人免睏遮濟吼，睏一下就夠啊。 Individually 啊，有的人免睏得濟啊。無啦，你看啦，人是按呢款，有兩款的睏。嗯，甲了人細漢的時，細漢佮少年的時，都欲有兩兩兩兩款的睏。 OK。了睏睏的時，頭先睏的時，佇暗暝，你有一個真正真正深、真正深的睏啊。了，伊個 proportion 特別特別對的，深的睏啊，slow wave sleep 特別較濟。了，你睏夠的時，你睏夠的時，了你欲醒，差不多欲醒的時，差不多1點鐘還是2點鐘，你有 REM sleep，REM sleep 是較較較淺的的的睏，哈，了 REM sleep 的時爾，你才會眠，你你頷眠，睏夢，你個哈，毋是頷眠啦，上較你個會 dream 啦，睏夢睏夢。睏夢哈，你才會睏夢。嗯，你煮老的時，你你你的身軀袂打頇伊個長長的深的。哦，深的睏。哈，伊直直短，直直短，直直短。拄啦，拄啦，你問老人啊，伊人講我袂睏直直一暝，我我睏了我醒起來，睏了醒起來，醒起來了袂睏了的。了特別啊。日頭出的時，伊伊伊會睏的，這那就睏了。了睏的時較濟時，伊人無伊無睏夢物件的。哦。南西就猶未夠啊！你回聲，你講這個根本就無邏輯，你講對毋對？你你你講南西欲按怎睏？你落睏來講講者。南西，你你我是 6 hour，我是 6 hour 我夠了嘅，我 6 hour 爾，tapi 我嘅 sleep 嗬是真係 quality 嘅。哈，slow wave 嘅 sleep 真正深嘅 sleep 是予你嘅身軀勇，予你嘅身軀袂破病，你嘅 immune system recharge，你嘅筋個了 recharge，欸，你講你講有可能是 maybe 南西南西伊關伊睏的時，伊一頭睏伊就真正快入去咧。哈，深的睏了，slow wave sleep，所以免咧長佮別人。你會睏房的 sleep，你睏房的會睏是予你的頭腦 slow down。頭腦。你知無佇 University 佇 California，伊人做一個 experiment 啊。伊人也伊 mathematicians，個了伊個 mathematicians 佮伊個 art students 個了做一個 experiment。一半人，一半人，伊人予伊人睏啊，予伊人睏甲捌捌，了伊人投 EEG 佇伊的頭腦，看伊的款的，伊蝦米款的會睏，伊人做啦。了，予一半人，伊人予伊人睏真正深的睏，tapi 伊人倚倚伊的較淺的會睏的時，伊人做予伊人起來了。莫予伊人，莫予伊人睏房物件。了，閣一半，伊人做聲佇伊的房間，予伊人睏的聲袂真正深。伊人睏真正淺爾，所以伊人夢較濟物件，tapi 伊人袂，伊人哈，伊人袂落去伊的真正深的會睏。哈，所以伊 results 呢，你看，伊人有真正深的睏啊。伊人起來時，伊人真正歡喜，伊真正勇，伊上加真正 well rested。 Tapi 伊人的 problem solving skills 較無。伊人無 imagination 去。Tapi 伊閣一半無深的睏啊，睏房的睏啊，伊人啊真正喘，逐逐擺真正起來時，哎喲，我真正喘啦，我蝦米啦，這個啊。Tapi 啊，伊人的 problem solving skills 真正好。佮 imagination 較真正好。這特別 balance 啊。伊個呀，伊個 artist 啊，會畫蝦米款的物件，較伊個 mathematicians 會。啊，你看你 prefer 佗一個？你特別有兩兩個。兩個愛看覓。哈。愛 balance。你若是啊，你特別 balance 啊，你較會 healthy 哈。欸，你問你，伊是喘是when 你醒是喘，還是規日喘？規日醒醒啊！是規日醒醒，或是你醒，你知咱人醒的時，depending on 你 wake up，let's say 你 alarm clock 彈的時候，是 during 你 deep sleep，或是你淺的 sleep，是睏的淺的睏的時，還是哦，你若是起來 deep sleep 起來時，定著你真正喘的。起來時定著真正喘的。了 nap 咧，起來頭重的是按怎會 sleep？頭重的咩？深了啦。深的 sleep 啊，深的 sleep，真正深的 sleep 啊。一點鐘了會按怎深法咯？若是講你睏。會啊，你會你若是真正喘啊，你會你若是身軀真正喘啊，你真正快。欸，我問我閣一個問題，我問你入你入彼個深的睏佮你淺的睏的時候，伊是規暝直直起落起落起落，還是你一晝佮殺到個你就家己深啊，就一點物？伊是無相的吼。 That's a good question. 啊。看 Thank you, thank you. 你看啦，你若是睏的時，你恬恬的，較濟是你深直直深，佮了深。你若是 snore 的人啊，你若是 snore snore 是福建話是啥物？慢 Snoring 慢 snore 哦 snore snoring 啊 snoring 啊，拍拍鑼鼓啦，拍鑼鼓，拍拍咩？拍鑼鼓，拍鑼鼓，drum 啊，你袂校長啊，是咯？你半喇叭咩？啊，半喇叭。你若是喇叭對阿 John 來講是無啥意思啊。對對對對。來，若是 snore 上濟啊，你的睏的 pattern 是深了淺，深了淺，彼個較無好，彼個較無好。我睏啊，我無叮當的度，我一睏落去哦，就是我按呢款醒的度。哦哦，上我就無較無 snore。睏房兩晝咧，你睏一個一個 period 啊，你有兩晝三晝的夢哦，無相的喎。夢就慘了咯，是。你睏夢起來就真啊善了的規人，我本身可能。嚇，Hello 君啊，有三個夢嘅，有三個夢佇一個 sleep 咧。有物件做你車是會輸啦，所以你會 sleep pattern 是按呢款啦，按講啦。你話你看，你話咩？你夢煮濟咧，你就煮艱苦睏著好啊咧。是啊，你夢夢是你錢的事嘛？啊！我頂禮拜哦，我這早幾日就是做夢咯，直直做夢做夢字啦，假如做夢我係夢下命咯，夢到黃麗紅啦。我就無暑假伊的，就黃了伊。了醒的時候，規身軀疼，哎喲，頭本疼。啦，轉機你看，了你睏的時，你落去 slow wave sleep，SWS。了有，若是趁啊這邊有聲，還是你會身軀共打，還是你 snore 啊？你會 sleep，請你到底？嗰啲是阿亂亂話你去 REM sleep。伊聽，因為旁邊咧學見到啲嘢。這邊是你睏夢，睏夢物件，睏夢了醒。夢著王力宏啊，嗰邊。王力宏啊？知啦，係咪鬼啦？夢著查某啦，查某無穿衫啦。伊加伊個 number，伊無啦。了你去幫助，你去幫，你睏起來時，你去幫助啊，幫助了轉去門床睏去，你閣入 slow wave sleep 個。逐逐擺你的身軀是逐逐擺袂 slow wave sleep 嘅，slow wave sleep 是 restorative sleep，予你用的，予補的。所以特別 REM 的時，你若是較濟人，特別 REM 的伊較 creative 啊，你講。哈，較 creative，因為 REM sleep 是你會這裡真正艱苦講。有冇冇不要緊講冇？哈，你的 REM 的 sleep 是。你的頭腦啊，the human brain is a permutation machine。啊，你直直想物件，你我時你嘛是知咯，你直直想去 future，你在想啊，我欲去 interview，我欲講這個，我欲講彼個，我欲講彼個，你直直 plan plan，哈，你直直 test，你直直 test，真真正這款的 situation 哈，哈哈，所以你睏的時嘛是像，特別你睏的時，你的 permutation machine 無 logic 的。哦，亂亂聽得說，咱是睏夢對，毋三毋四物件。伊無 confined by logic，所以你會睏。哦，I see。拄啦，你夢的時，你會穿蝦米款的衫，了無條啲你有佇別位，了無 logic 的，無無的哈。特別你的頭腦是一個 permutation machine，你直直 explore 真正這 permutation 是你的頭腦較 ready 較變予 daytime 的 challenges。啊！特別是對身軀無好的時候。特別你若是無真正深的 sleep，你的身軀無敢若用啦。哦。對啊。你按呢講是人的腦是。係咪叫講一總之你睏醒，你是垃圾，你 energy 就下了。你睏醒，你是啥？你睏幾點鐘不好，你醒吼，你垃圾就你無閒的，就是咁了。你我睏啊，more than 8 hours 啊，我會真閒的度，我彼幾日。我睏 more than 8 hours 啊。欸，我對，我講聽，OK。好，那哈講講。我一個我 try 過，我佇這邊做工啊，我 testing 過早起9點做工，過一日5點幾無睏著知無？哇！了過後對數。是 normal 啦，我頂擺我達到可能我做工的時。了我對數睏的時候，我是 start from 袂睏啊，過後這是袂睏咯，等到10點、11點幾、12點才來開始睏。睏到過一日早起8點半去做工哦，but still 真正有精神哦，佮去做工按呢款哦，無物件。 maybe 一幾幾若斗不要緊啊，你袂使 continuously 若直直按呢款就解啊。 But after that 接落來就啥暗暝食這種哦，就暗暝食暗暝食。欸，應講講，我每日淡薄想想欲get 淡薄。這個是 perfect sleep，較濟人是無的款的。哦，無 interruption。這個是 perfect 的 pattern。啊，你睏一出較濟是伊個深的的睏，了較少是伊個睏夢的的睏，了差不多8點鐘，這裡是 perfect 的啦，較濟人是無是按呢款。啊，喂，我講聽，按怎計？按怎計 hit 到這個 perfect 咧？嗯，看啦，你窗開按怎，你袂使 snore，你會睏的位特別恬恬，你會門窗袂 control 做加一個 exercise 啦，講緊了。了，你會門窗特別特別爽本，你身軀袂使疼，按呢款啦。特別較濟，你拄 active 本是袂睏的嘛？無啦。唔知。 snore 袂按怎 control 咧？毋是 snore 咧，點講話？snore 袂 control 咧啦嘛。你紅你紅你紅甜仔亂甲死去嘛是袂睏。哈。我驚嘛是。 snore 袂 control 咧，我開客頂個了，人個了 snore 較濟，所以我嗲 snore 個真正濟，我本 snore 真正濟，無半人欲睏去上房間個我，我 snore 是上個。像個古死啊！古死啊！我無拍鑼鼓啊！我這個我睏的時啊，若是講我去人的厝啊，人拍鑼鼓我袂動的，我規暝袂動。啊喏，我若無拍鑼鼓的人是真慘的。我 actually 我講聽，我翁杜蘭的時啊，我翁拍鑼鼓的。我白白睏的時啊，十開崁鼻講啊。啊，我一睏一睏咧，可以哭一聲，閣再醒哦。我關事啊，我翁。真正我就大聲。啊，啥個？細位睏。莫睏直直啦，莫莫莫莫看。我翁是 upgrade 到 sideways 本有聲了嘛？哦，按呢好了啊。我本 sideways 本本本本蛋。拍鑼鼓。但 sideways 本拍鑼鼓。欸，國長，你按呢樣講啊，若是講你先睏的時，你去 deep 的先了，較來去淺的啊。是毋是？你淡仔畫，你畫你 perfect 的 graph 啊，你淡仔畫。是先去 deep 的，較去啊較淺的，是毋是？較淺的。欸，你按呢樣講是，人的腦啊，先 review 先 charge 人的 body 啊，過後才去做伊的，伊家己腦的 frame 物件啊。對對對對。我袂知講伊的 logical 伊的身軀，伊的身軀較要緊。對。伊身軀較要緊。但是講你身軀死去啊，你腦就會都無都無用噶嘛。就是你看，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 人頭先是像個 monkey 呢，人 evolve 時，人 evolve monkey。你若是無 civilization 時，你的身軀較要緊嘛，你特別用，你去春個食，會用相拍 defend yourself，揣物件食，你特別你身軀較要緊嘛。特別他那的人。人大佇 civilization，人大佇厝，人的物件食是 supermarket 買來的，人都無啥物。別怪啦，人趁啊較濟人無睏，較濟人。做暗暾鳥。哈，做暗暾鳥。所以你看啦啦，humans 人 evolve 啊，你看啦，future 的時，你看較濟是 humans 較 suka slow REM sleep 較濟。因為人用人的頭殼較濟趁啊嘛，哈？人用 technology，人頭出來就大了。哈，頭就較大粒，所以人的身軀較無按呢要緊的啦。啊，係啦，了。對對對，欸，我講聽我一班的時，我是聽人講，你若是睏4點鐘啊，然後醒起來時，你會較精神過，你睏較過四點鐘。I think that one that time 是 because 你醒的時候，你是醒 from during 你的啊，這個叫咩？你講咩？short wave。 slow wave sleep slow wave short wave slow wave sleep 的時醒時，所以你若是四點鐘啊，或你入去你 deep sleep 的，你睏一深啊，你醒起來時是毋是較精神？啊，是是。你腦嘛頭疼咯。特別你無，啊，你是你醒時吼，你醒時就真精神，then after 你會規一個 activity 啊，吼，吼，你就真正神啊。你早睏咯，你先醒時精神。愛早睏咯。你就會早睏。我是你 OK，按怎 explain 呢？是頭講人人有的人生性，你無插你是暗暾鳥，還是毋是暗暾鳥？你暗你早起醒起來有的人，你醒的時你 already 成日醒，你就 OK，目睭開就醒啊。再今日我早起，哈，今日我早起我食半死，就我欲醒時，真考慮個點。啊，你看。伊叫 slow wave sleep，因為你的 EEG 啊，你的 EEG 睏的時，伊的 wave 是也也影啊，影，伊的影較慢，影影，特別你車的時，伊會影，真正快的。啊，有地轉啊，你講啦。啊啊啊。 So 你用 HP printer 啊？好啦。我是 AirPrint 的 AirPrint 的 HP printer，後面是你看我的 test page 啊。對啦，啊，我看你 all in 偌濟，看咧。好。來，小我看。你 all in 佢就借俾你看，你 all in。哇，富啊！你用多呢啊？啊，這個是 color laser 來。那 laser 你看我穿偌濟，我 print 到了啊，差不多。你我未看到你，我未看到你。你無？你無？我穿安呢。啊啊啊！你是 AirPrint 的是無？我是我我 AirPrint 的真正爽的，用 iPad 佇倒落佇厝阮的 AirPrint。有 WiFi 有迄個 fax 的。我是 CB 1025。幾百。一控制個。你會有 fax 的無？我無 fax，我無用 fax。個人用 fax 咩？當今？係啦，fax 係啲舊的 technology。這是 200，我這個是 Pro 200 Color MFP。哦。等陣，我講到對睏的，你睏醒的時候，無 explain 到四點鐘醒定時個。哈，4點鐘醒是 because 醒到佇你的 deep sleep 的時，你睏深的時醒你靜時。我做咩事好？我真正少有當時啦，我較濟是醒起來，就是 still 成個無夠無睏無夠睏，可能我無差不多睏落濟。我想你無夠 slow wave sleep，無夠。哦，阿妹啊。哈。你若是做 sleep study 時，你看你的 graph 啦，做做。我欲做啊，我欲做啊，我欲做。有當今有一個 device 嘛，阿 John，佢個 Jawbone 的 app 呢個 product，你傳到你迄個位是位，然後伊 iPhone 的 app 伊會 monitor 你啊。我就欲看。特別啊，彼個是聲 activated 的嘛，伊聽你的喘氣是真正慢，閣真正 even，還是真正快，還是真正大聲，還是啥物？無伊穿到位是位的喎，伊穿到你手的位的。哦哦哦。所以我早驚，我早驚講哦，啊，我6點醒，你說我早起6點醒啦，你嘛睏到轉落去咯，睏到轉落去8點醒到轉啦，啊，真啊線了的。 OK，當然咱欲講，我欲換一換一淡薄。啊，我暗暣食啦，研做暗暣食研做啥物物件？哇！我按呢這物件，我較 suka 做佇暗暝時，無人吵亂我。因為暗暗暝我拍 piano，我拍 piano 暗暝時。哦。你亂出 neighbors 咩？亂咯。無，我的 neighbors 袂聽著我的。我若是我聽我的 music 的時，我聽歌的時，我做彼真正大聲的，無半人會聽著的。我聽我的 Mahler 佮我的 Wagner 真正大聲，無半人插的。啊，所以你是講暗暝是自家拍 piano，暗暣我拍 piano，還是我看戲。看戲。哈，看戲。啊，不啦，啊，這個你啊，無一玲，你暗暗暣食是做咩？較濟陣無愛睏啊，你是做咩？除了做工啦，做工莫講啦。做工看戲哦，較濟是看戲的。是伊 Facebook 咩？有真濟，我開我的 laptop 爾個了 activity 個了。啊，我是 online 咯，白滷頂咪頂咪頂咪就唔是啦，白滷 online 咯，頂咪拍 game。拍 game。拍 PS。我講你聽，iPad 係啷個了暗暗就暗暣食。暗暣食啊！iPad 啊，我驚 iPad 去門窗的。咁好一下，特別啊！咁佢特別過伊 iPad 咧。嚇！我唔係咩？好好似啊！唔係。係咩叫好似？無啦，當今是特別講聲啊，做咩事這個人使上甲特別講？無，我嗰時係打來的。大伯講這把啦，是大伯講你唔是啦。特別我咱是特別講聲字嘛。這磨盤了，磨盤是特別講啊。是啦，我是 Pirates。你鹹咩？你鹹你倒落去？你特別講，個骨頭的喎。隻 隻 pirate 嚟嘅。係啦，呢個係應該係。我笑啥物度？我去 Google 哦，伊會塞掉塞掉哦，你用目睭去搭睇到對伊哦，你一個會穿到對伊喎，若別攏啊。哦。因為裏面一半爾，裏面手裏面個了啊，伊個伊個哦，手攏廢掉。那我無佇會做走啊。伊出去啊，出。 Anniversary。 Anniversary。 Yeah, anniversary。哈來啊，這是咩咩咩咩啊？咩咩啊？啊。咩咩？公司啦，阿尾好是掉掉。咩咩咩咩是這咩咩啊？你這人心疼啊，你？毋是新椒，伊咩咩我袂記咩咩。哇，monster 來啊，monster 來啊！暗光椒來啊，暗光椒。你頭先都講你我未講嗰個，你講要紅事嘅紅事之處頂嘅是最最。紅事之處頂，大大攬有啲紅事之處頂。我人我人暑假暗光椒是因為我人暑假暗暝嗰度，因為垃圾暗暝吼，真正垃圾真正正日做 the night still young 嗰個感覺。哈！我打表做 the night still young 嗰陣哦，唔係交俾你時間。嗯。對，你感覺成只拍生嘅咧，感覺只拍生。講嘅未講了個，伊講第尾嘅時，咱愛睏嘅時做啥物物件？是哦，feel 到 the night still young 咯，下面本做咯，看戲啦。無無無無，係啦，無特別你你當今啦，當今見做咩？淡薄嘅，唔係干那一項物件。當今你見做咩？嚇，你較濟時間做咩？正三拜。正三拜。正三拜。你 make sure 你 partner 本是暗光椒佮會正三拜。我哋講嘅咧是 the last minute 嘅時，你愛你該做嘅，莫莫干那講啊咧 general 嘅物件，甲了人知了嘅。正三拜咯。哎呀，煮麵來食啦，食個飽飽咧個。食 supper，食 supper。我本是食 supper 嘅咯，我阿妹。係啦，我食個飽飽咧，我就哦哦，我較早拍手槍。我只阿妹咩？袂使早起啊！欸，毋是拍手槍阿妹吼，咱是毋是你只攰嘅是成個愛睏，成好睏的嘛，毋是咩？啊，是哦。我對，我真係咩點做嘅事哦？嚇？未睏。我真係咩點做嘅事哦？未睏嘅事啊！就免家己拍消咩？我唔會嘅喎。我暗睏啊咧。欸，我我袂啊！我若是特別寫批吼，真正長長的批吼。因為我是我我我阿我等個阿妹寫的。哦，阿妹寫。好啦，我有影是拍 game 啦，我想欲愛睏是拍 game。欸，你拍咩 game？哦，咁咱這機會使拍呀。是，Sugar Crash 啦，這幫嘛是拍。哦。無啊，這幫我伊下面都瘋狂猜成語哦。我老誒，你啊，我型哦。我愛過300大關了咯。猜成語，你是猜成語，是猜三字經？真語，我是有影瘋狂猜成語。我愛過300了，我 level。喲，我袂哦。我阿妹咧愛睏的時啊，我佇暑假是聽歌，聽彼個真正 deep 彼個bass 的，真 deep 啊！哇！差啦，你會隔壁的啦。對。減水。我頂擺少年時，我頂擺少年時，別攏無啊，我應該有驚的事啊。減水甜，減水甜來，減水甜你出聲嘛？Hello。嚇，會啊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 。我袂記 unmute，sorry。嚇，欸減水甜，減水甜，你你暑假做啥物物件？你暗光椒，本是我知你是暗光椒啦，按呢換個來的是暗光椒。我人，但係我的 chat 袂好勢，still 袂到佇咧咧 page 袂出來啊。啊，那無你咧 OK 啦。當然 OK 啦，鹹水甜你暑假做啥物咧？係咪？食鹹水甜啊？啊！我逐擺啊，逐擺等等等我啊，我 check the other thing 嘛，我等甲睏去。哦。你但係你平時 normally 咧暗光椒？有啦，會使掛暗光椒。你你做啥物物件？你暑假做啥物？暗光椒是做啥物？暑假做啥物啊？哇！有啊，有時較濟是看看彼个 TV series 啥物啊。哦，看電視機。啊，看電視機。了，有時嘛，啊，攞 internet 咯，surf the net 啦。哈，internet 我較濟本是 internet 啦，較濟是啊啊讀嗰個 news 啊，我較濟是暗暝時。啊，閣有 Apple 的 keynote。係咪 Apple keynote？哈！我逐擺看是暗暝時，我看 Apple 的 keynote 誒。哦，我早起嘅。我看 live 嘅時候，馬來西亞是暗暝。哦，我人是早起。哦，人看我我這個咧，我咧，我喜歡看看白面燈咧。啊！我逐逐兜學家己補習咧，啊，補習家己的 skill on YouTube 啊。然後我看啊，我就走去睏了。啥物補習？你去看按怎拍按怎拍啊？無無無，我常常看 rewind 人拍咯。哦，咱 study 的伊個伊個。慢慢去想，你常常看，你看較濟物件嘛。哦，你敢會啥物？你敢你想到啊？我呢，我是用時看著的 video 嚇，伊是就佇 YouTube 的，你在 YouTube 的 link 啊，接了一粒接接接，你看較毋三四的物件去咋？你看較毋三四物件去哦。我看較真濟，往時看較啥物按怎鬥咧結頭毛啊？誒，你有看過啊？啊你啊，好似穿穿 condom 的 tutorial 有無？無啦。毋捌 YouTube 呀？哎呀，Mr. YouTube 後面冇有啦。緊少呀。穿 condom 個都未有 tutorial 咧啊！係啊，我好你看啦，我用我的喙本來穿。誒，不不知。誒，馬路 demonstrate，馬路 demonstrate。Next episode。對嘅。 Next episode。嗱，這個啦，你看啦，BBC iPlayer 定係 iPad，我起門窗嗰時我看這個啦。啊，就是你講咧。無無無，伊我是欲予你看是 iPlayer，毋是個戲。iPlayer，我人無通看，我人未通看。 Flipboard 嘛是，Flipboard 嘛是愛看。啊，了這邊本有你看，Four on Demand、ITV，嗰個係咩啊？Five on Demand。誒，講講講住阿妹看戲啊，古早馬來西亞毋是啊，每一禮拜 CTV 都有 WWE 看咩 wrestling 啊，看了我較睏的。拜三，這個我拜三咩？我係講講真正暑假看，你看。啊，瞓到內面啊，我就愛睏了。欸，真衰咯！12點的時播一個新聞啊，伊共共接倒轉去的。哦，等個新聞過啊。就等新聞過啊，個等看咧。毋是干那 WWF 呢？你看伊係伊放 movies 本時，伊放到一半，伊閣欲伊閣閣欲報個新聞，一點鐘 news，一個就對來。特別12點的 news 無咧長的嘛，十二點的 news 短短呢。半點鐘啊，半點鐘。哦。1分鐘就夠半點鐘，12點愛睏咧，閣欲等半點鐘等較睏。欸，特別我想我頂到的 DVD 加一個呢，5分鐘呢。半點鐘，半點鐘啊，會做幾齣的的的這個廣告啊，拍廣告啊，逐逐逐拍廣告啊，予你較濟本是5還是10分鐘按呢款，伊做人30分鐘無去就。是啊，今日趁你無。我會，若是講我咧吼，我會按怎就哦？你舉這個半點鐘哦，去殺麵哦。做嘢啫。了了了，嗰嗰隻係物件，頂擺 Space Shuttle 啊未，伊個 Space Shuttle program 啊未冚的時，我真正愛對伊個 Space Shuttle 的 program。所以逐逐擺有一個，逐逐擺有一個 mission 的時，一個 mission 是差不多10日、11日。我無睏的啊，我規暝我看 NASA TV 的啊。哦。你對伊人做啥物啦？啥物伊人食啥物啦？第四幫西，第四幫藥，我對伊人個了。哦。你是 Twitter 是哦？毋是，這是 NASA TV 啦。對焦啊！你對焦嘛嘛 Twitter 咯。無無無，彼個點先是我無對 Twitter 個，我無 account。哦，當然有啊啦，是哦。趁啊，我有了啦。趁啊，我 Twitter 我對三人爾，我有一個朋友佇 California，我對 John，佮我對Kevin Smith。哇！我嘛是真正 honour。來來來，欸，阿 John 啊，你只要切淡薄可以送我，你對我啊。有毛。有毛啊？啊！欸，OK，逐擺人講著，逐擺人講著啊，彼個感覺，彼個 feeling 遐，逐擺南西又講講，哎喲，成個 the night is still young 啊，你成感覺就講，哇，成個成個拍耍啊，exciting 嘅，會講話，真正 exciting，你感覺去睏咧就拍耍嘅。是暗暝來啊！嗬，哇，真真靜㗎，真爽，真買了嘅時間了。啊！垃圾因為暗暝你免想做工嘅物件嘛。嚇！南西你欲去 clubbing 啊？啊？你欲去 clubbing 啊？無興嘅啦，啲厝拍機嘛，較少。我講講誒，也免花車啦，邊也免白車啦，較閒爾。啊，那啲厝拍做咩？穿穿內褲內衫已經冇要緊。恁去開啊，去冷冷。哦，閣會講。我 after 10點，若是我到外口，我就愛睏，啊，欲轉到厝我就精神啊。我本是會啊，會啊。有有有啊，真的，到外口會愛睏的喎。係咯，對個厝個精神個。啱啱睏精神呢，長水啊出來啊！我對起馬來亞時，也是我去美國的時，我較 suka，我較 suka 暗暝。這邊英國啊，暗暝是無蝦米通做了，較濟是真正冷的。特別我對去馬來亞時啊，暗暝是我 suka 坐佇外面講話佮人說分，講無影有一食物件，按呢款的物件啦。嚇！英國1點5點就關啊嘛嗬。係啦，係啦，無蝦米啊！你若是欲食物件，你就無蝦米通食了。啊是你去 McDonald's 還是 KFC，伊人本11點就關了。特別我去檳城的時啊，暗暝誒，我蝦蝦米本會出去食誒，暗暝時會揣通食誒，嚇。特別就是，所以就是講你無。無你佇時出去本不要緊啊，幾點出去本無緊，無冷的事嘛。你所以啊，當今，你所以當今人有這 technology 啊，嗬，伊做你 train 你該做暗暝覺，你頂到人就是講，你店無開，蝦米物件，你袂到處看戲，你無蝦米通做，走去睏咯。對，欸，但我攏講精神擺嗬，半暝精神擺就爽嘅咋。無無，我是較早起的時，直接笑我咧大聲，直接笑我咧大聲。有影，半暝精神擺真爽的，你成個。無啦，早起啦。早起的時，你飽，你較醒的時較好。你我是指按呢，你睏去，already 是睏去啊，2點幾3點了咋。喙嘛真臭。白白臭不要緊，白白臭不要緊。免 kiss 咯，免 kiss 爾咯。無無，我講聽，你睏，你就是你咪是睏咯。你睏啊，你睏咧，你睏去啊，你知哦？你成日講你12點你去眠床，你睏去啊，你2點啊咩事？你半摸半半半青半含面的，然後陣時嚇，你實望來望去，你是你我想講實予人強姦。無無，你你布布呢就，你布布呢，你成日半睏半個半。特別我袂爽，我袂爽，你正常買了，你成個身軀垃圾呢，我特別白起來去講。阿莊，你講你做咧只閒爾，你酒啊，買幾若支，你對對落去，你嘛是睏夢咯。別別別別別，酒別。好較緊啊！Because 你 alcohol involved，你袂硬定。對，也唱歌啦，也唱歌，白班落去，我嘛會走啦。唔係啦，嗰度按呢借我咩呢？我你摸，你摸，你partner 吼，會佮你合作咧，你 partner 睏。伊無愛，伊睏到一半，伊無愛，嘛著錯。係啦，是啊。你幫伊著命無啦？阿妹地爽咧，阿妹真 dreamy 啦。係咪嘅？你講。你講咩？你講咩？怎麼？林細講咩？無，你愛你partner佮你合作較會嘛？你partner 就無是共半暝殺嘅，你起來幫伊著命無啦？著罷咯。著罷，係啦。特別就做班啊，我咪做工哦哦，你等伊幫你吼，等甲10年。咪曉啊，個名都咪起曉。無係 Joyce 啊，無係 Joyce 隨緊冚掉。名講啊，you so dry 啊，哇，條命。 Satu kali attack attack attack。又講噓，咧照做。欸，笑啊，你 try next time。阿阿莊 suka 早起嘅是暗暝啊？正三擺啊！正三擺啊！正三擺較濟暗暝。第第第第 normally 啦，早起較看啊，早起有啦，拜六禮拜，拜六禮拜啦，會啦。嚇，早起是拜六禮拜會啦。拜六禮拜，特別我較濟是暗暝，較濟是暗暝，before bed before 睏的時。特別正三擺。嘅事嘛。有人入4點鐘的哦，按呢等袂使。有咧，欸，你若是無做工啊，下晡的時較好啊，下晡你欲睏下晡的時做較好。啊，對對。了做了的時，你會睏起來會講會。 Sorry，我電話等。你一個係咪叫那個暗講蕉是個做咩個？放晒。放晒？我暗咩啊？咩放晒啊？啊，夾 C D。啊，做蛇擺咯。夾 C D 講咩做極啊？啊，我本身放晒極啊！正啦，真正做極。啊，因為我阿妹就是伊伊伊 quiet 嘛，所以是較較好。但是我 suka 做 decorate 嘅啊。哦。就是啊，捏捏捏個來啊，捏捏個早起去咯。哦，即係有影是暗講蕉嘅做呢物件。啊，有時朋友嘅節有生日嘛，有時有蝦米物件，了是啊，做了做了嘛，扣咯，因為伊伊 decorate 嘅愛扣時間的嘛。嗯。啊，你咪捏我捏個佢咩？穩咗。啊，這本是差唔多成 creative work 啦，你做 decorate 你嘅，是阿妹是成個靜靜啊，你腦個清啊，做呢物件。我是時那 stress 時，未困的時，我就做嘅。哦。嗯。欸，你你我欲對是你較 stress 淡薄啦。你嘅老婆只講做，我袂贏只講只戇鳩好了。不要緊，這個都無做，予我食，這個都無做，他予我食，你做。會去揣伊就咁啦，因為頂節是正老人去揣伊，伊做結學是正是正老人食咯。喲，我啊，我看到小英。係咯，要做努力嘅，就是過節嘅。我若是大我是正老，無我若是大我食講的，我就是直接重才肥的。大只揣伊哦。我對馬來西亞我愛大食，我講聽哈，攏對我嚼嚼哈，我逐逐只食 every meal 啊，逐逐物件我放入去喙，除了骨嚼。我人看。我逐逐項食項我報個了出來，everything 我對馬來西亞時我現出來個了。老個妹妹對我嚼嚼。啊，然後那時我出去食物件時，我招人出來有地時，人出來參觀。就我講，OK，我當今到底頂當時我到底對倒時我去咧跟，阿咪一個毋是跟頂，Super Tanker，Super Tanker，我對那時人 Facebook 有啊，但我就是看到你到 Super Tanker，我講對對對，我講你無來，你無過來共我講，但是你對對來講，你一頭共我講嘛，人未？咱講看。別報名到檳城個通食啥物好咧？哈喲，我要。人講好暗公蕉食的，哈，叫佗一位啊？點心。啊，青厝啊，啊，青厝福建麵。啊，青厝。青厝。欸，你知無？欸欸，你知無？伊佇 Gurney Drive 彼邊 Song River Cafe，伊11點時伊人閣賣閣一道啊！伊個炒粿條的人，伊個啊啊啥物？福建麵的人，伊個無你較開檔，炒炒粿條，會使伊閣開檔閣一道啊！11點的時。哦。啊，哈！我 found by accident 咧，我出去佇鎖的時，我揣趁咧。Song River Cafe 佇 Gurney Drive 彼邊。欸，我欲知個。蘿蔔啊，蘿蔔蘿蔔，伊人本有蘿蔔。 Song River 是食咧 roti babi 的，毋是？啊，伊人有。有通食 roti babi 啊？roti babi ikan bakar。哦，通食 roti babi。OK，Song River 把把什麼啊？這個 Gurney Drive 有呀。 Gurney Drive 哈，Song River Cafe。 Song River Cafe 是我頭先伊是中午，Gurney Drive 是中午邊。差不多中午啦。我在 Silverton 咯，你在 Silverton。啊。啊，較較我伊 Casuarina Tree 出邊，較我嗯，較我伊伊鋪落鋪的一邊。有寫有字我。啊，Song River Cafe。 OK OK，我欲去啊，because 我欲食 roti babi，歹揣 roti babi 當今。欸，我到 KL 有食到一種的 roti canai 啊，炒甲成個炒粿條按呢款的喎。哦。 roti canai 炒粿條的咯。好難吼。後面伊係伊炒粿條內邊伊個伊個 roti canai 啊，伊係伊個炒粿條內邊伊個 roti canai 啊。無，伊 roti canai 該切一條一條呀。啊？伊是夾 roti canai 切一條一條，伊去炒成個炒粿條呢。啊，對對對對對。哦。叫咩？佢你菜，佢你叫咩？粿條落落地粿條是咩？ roti 啊，伊叫啥物名？啊，我彼個 PJ 位 area 位爾，彼個媽媽位大。 PJ 得落喺度啊？PJ PJ。啦，PJ 得落啦。你知 PJ Stadium 嗎？啊，Stadium Kelana。 Kelana Jaya。彼邊有一間啊媽媽位的。 You please find out，我愛知，我愛知，我愛知。阿妹是啷個使阿妹？哈，阿妹就是欸，南欸毋是南西你蹛你蹛你你大我氣我死啊！愛食蝦米，我愛食蝦米物件。欸，我講人使你帶去食，你帶去食彼個 SS2 的彼個啊，我咧 Umi Raja 叫啥物啊？真出名，伊擺伊擺規個 corridor 擺。昂咪。母尼啊！母尼。啊，母尼母尼 SS2 母尼。欸，南西你西。我嘛，伊愛食 steamboat，你愛食 steamboat 哦。我係咪本愛食？特別我是講按呢，我是講毋怎，because 我是去揣我家己人嘛，所以我開始去揣我家己人咧，我是為你有食啥物物件了。特別阿暝時，成日講過啊10點啊時，阿暝欲出去時啊，即刻他出去鎖啊。我啊，8號暗暝我會，8號暗暝我就會，6號啊，7號暗暝我就袂，7號暗暝，7號假如食啊冷宵啊。哈別啊，我就無佇啊，我走啊，還是我就去加只啊咩 Seremban 了。But before that，哦，before that，OK OK，before that，因為7號暗暝哦，我會較早對出，因為我隔日早起我去走馬拉松啊，6點哦。哦哦哈，特別我講我聽我看我我是講聽我幾號，到底我那是 because 我參我家己人，我歹勢就講成啊起來厝去我家己人厝大了，特別無參樣做 activity 嘛，所以我要緊是欲去揣我的 auntie，所以我去看我是 KL，我哈我5號就到 KL 了的。你叫人帶你去食母尼。到 SS2。 OK，我5號就到 KL 了，我5號拜四就到 KL 了啦，拜六滿到 KL 啦，然後拜六 maybe 拜四慢慢啦，咱拜拜五暝時，咱來揣，你來載我，你是咱出去玩。我來載路啦，我來載路，了個無毛白個。哈哈哈，OK，所以咱咱咱使個做成個講，他做去食。食飽咧。毋是飽，我枵，我枵我生風。我帶你去遐個懷石街食啦，懷石街啦。 OK OK OK，on on。啊，彼個布都懷石街開到第一暗的。 on 啊！了，彼個啊，了閣去蘇丹街食彼個鴨煲。我愛食麵，我我我去我我點食的是欲食彼個大陸麵，這這擺有鋪。哦。哦，禮拜有鋪已經啊。嚇。大陸麵啊，大陸麵係你邦沙彼邊甲鋪有一間啊。外口的市場街彼邊個咯。我係點解家己人成日是大啲大啲做拉是為咗去啊？大陸麵較濟是 breakfast 毋是？無啊，阿妹無肯食。咁水啲，一聲個愛睏特別個，阿妹無肯食。我唱歌幾日啊，就。哦，你唱歌？卡拉 OK 啊？啊，無啊，我 join community 歌，一個日兩日 show 唱歌的。哦。欸欸了了，攏人是就就到 KL 咧，欲來參望咧，就到往舊時間對了，攏到底啊，到底到位滅亡咯，想問講到底到底去搭幫沙，到一大隻按呢。我下當若是攏人 try，我就是講我歹勢，because 我歹勢叫伊 driver 呢暗了我歹勢啦，叫伊載我，所以就叫叫人若是來載我咧，就會使，咱就會使暗暝出咯，較暗10點出家，有時毋覺佢驚講上暗。10點出家，11點。鐵龜。唔要緊，甲來拍水，到時到時到時甲來拍水。啊！一個有一個拉拉，個有一個拉拉，喂，Klang 的拉拉，你食本呢？Klang 的拉拉，食拉拉。食拉拉，食出名的，開到早起4點的。啊！你拜四阮就出啦啦，人呢無法啦。啊！你這邊個食，啊！你咪這邊個食拜四阮就食啦。欸，你一頭食較早起去去。去彼個 Klang 的位食肉骨茶。啊，食個，一頭食半暝，supper 早起 breakfast 肉骨茶。啊，頂頭我人嘛是食自家食。欸，你會記得到一個啊，Sakura 食 nasi lemak 的 Sakura。啊，哇，佇 Imbi。啊，Imbi 位。欸，巴魯免 Sakura 咧，巴魯 Madam 關嘛會啦，Madam 關嘛是 Sakura 啦，上的嘛。哦。 Madam 關啊，Madam 關早幾時嘅嘛有 franchise 嘛。 Madam 關誠貴的毋是？啊，Sakura 來啦，講的嗎？伊啊，Mid Valley 本有，KLCC 本有，Pavilion 本有。Sakura 的。嘛，十幾箍一盤。伊按 auntie 走出來家己開嘛。欸，咱看到咱看到 news 哦，講 plane crash。嚇？777。哎呦！到佇 San Francisco 的。哦。我咱看到 news 哦。無。無。等我睇看。無看。看 Facebook 就知啊，我攏免看 news 啊，Facebook 大把人做 reporter 的，我毋知做 Facebook reporter 的嘛。咁樣看，咁樣看。啊，有 Boeing 777 San Francisco Airport。伊個飛船佇燒大。 Oh my god！佇燒大。 New York Times, Bloomberg。蝦米物件？蝦米物件？ South Korean airline 誒，South Korean airline Asiana is on the runway with plumes of smoke rising from it。無小英本㗎。 777是唔是講定住條 grounded 嘅？是唔是？係 Boeing 嘅？是唔是 777？唔是啦，伊係 Super Jumbo 啦。 77是我住 777對喎，啊唔是伊 plane 嘅數啊，就是 only because 是拄好 model 777。OK，anyway，咱咱啊講了，我我我普到真係枵啊，所以我都未去食。人我講啦，暗暝食啊，會出去食物件。所以咱暗暝食 gathering 那個是拜 maybe 拜四還是拜五暗暝啦嚇。你個 maybe 啊，無冇白來就我。有攞拜四都上第一嘛。係咪嘅？你攏捌去，攏捌去食過 nasi beratur？我是啥物來？我是檳城嘅。 Nasi beratur。我去。你特別排隊嘅啊！特別排隊。哦，後面來講我聽我會知。到底到底到底彼個有關東的位。食啥物物件？報名報名閣排隊排誠長的，你欲食伊飯閣欲排隊的。是毋是吉林仔？袂怪啦，伊講 nasi beratur。哦，beratur，哦。排隊啊，排隊。切，好食啊！毋知我就是捌食過，我是真未看啥人去食過。是飯店來啊？應該是 nasi kandar 啦。好啦，飯甲三倍的啦，按呢款爾啦。哦，切。特別按呢爾，我我我本會食較爽啊。特別伊 beratur，我知啥物事 beratur 嘛？好食嘛，敢 beratur。好啦，好啦，好啦，好啦。特別黃絲講呢，黃絲講呢。欸，我毋知你人我我毋知你人想甲我無，我若是食飯啊飯，我我愛食甲我我手手哈。啊，用手食較較好食啊。較sedap。你係咪數來 senses 啊？較濟一 senses 啊，你 sense of touch 啊。了你欲白糊本較較較較硬啊。了你你你個會。熟也骨甲了較硬。你會。技巧就是啊，攞技巧啊。一支了啦。袂使用我無暑假，食了閣欲去洗手較麻煩。伊有通洗嗎？丁巴。伊個伊個位，若是伊有賣，若是簡單位較濟是有麵粉的嘛？啊，伊有麵粉佮有燒粉的。 Lemon。你是啊，無，你舉手食哈，我暑假啥物？你舉手食，你會你會伊個 rempah，到底你食你位啊？你食你有抓去，伊會做伊 rempah 較芳去，你 in between 你食的時啊，你咖喱會較芳到底你手的。啊，啊對。 Because 你 body heat 啊，哈，你 body 較你會皮芳啦。所以你 because 你食鐵的頭薑吼，你鐵是冷的嘛，所以伊掉的時，伊無像伊 reaction 佮你 body heat 啊。伊袂接，伊袂接伊個味。 body heat 當掉的時，伊就會較伊 bloom 伊的 flavour 的，所以你食物件較好食。較夠。而家你食過那配晒成是用手食較好食的嘛？哈，無啦，嗰條愛寫生意袋落出來啊，個字啊。切！啊，媽仔媽仔，我食 banana leaf 了。伊伊 flavour 更加好料啊，個出味。啊啊，轉來食 banana leaf 啦。哇，banana leaf 好食咩？好食啊！好食。你無食過咩 banana leaf？唔係，按呢按呢炒，按呢轉一個。按呢轉？嗰你哪配啊？banana leaf 哦哦，我想食彼個香蕉的葉。是啦。香蕉的葉嘛，哪會食誒？是啦，那轉一個。食袂消的嘛，你袂播本啊？哈，我我愛喎。食香蕉好食。你往彼隻往咱彼隻 Bangsar Village 彼邊間吼。嗯。而且你彼邊間本有一間啊，另外一邊彼邊間啊，食彼個啊福建炒粉、福建麵本就好食，彼落大大條麵。啊，我愛食，我愛食。會使咱使去邊？你摸內邊的，伊有一間本真好食。哦，特別伊伊佇暗伊暗無開啊啦。開，暗暗無開啦，是講我若會使吼，食了壓了吼，了一頭飛機機變共食3點。哎喲！哦，真袂嘿。哎我不到。你飛機變食了，了閣再飛機機食新本咯。欸，我袂我啊，日night 我特別去這啊，共 Seremban 了我講。是咩？7號的啦。7號，我 lunch 我特別 take off 啊，我我我另外一個 dinner 共我 family，then 了我特別去彼個啊 Seremban。了 Seremban 有倒轉來 KL。無咧，我有啦，我當陣來坐飛機坐坐 bus 對啦，我到佇 Seremban，了我過去馬拉加一日，了我到對來，then 我人就放我去坐 bus。哇，馬拉加就坐物件食哦。嗯，好了哦，我未等了。阿哥食雞飯。食雞啊？雞飯。哦，雞啊，伊個雞伊個 service 真差，唔知可能。啥物雞？啥物雞？是咩？ Layer cake。 Layer cake。 Layer cake。哇，好了。A chocolate layer cake 好了。你 Four Square。有有有。嗱，你 save 個了我 list。馬拉加 food 咧，我有一個 list。哦，OK OK。我冇用特別 Four Square。邊馬拉哥把攏滿無 parking 無蝦米，哎呀，去到阮這阿個死，我毋捌去過馬拉加，真正濟年啊！我看30幾年啊，無去過馬拉加。馬拉加人講出名，伊出名彼个啊沙爹豬肉吧。啊，沙爹豬肉才出名。啥物來？我愛食。早啲早落三，看了食個你。伊是伊是啥個？落落按呢？伊是啥落落按呢？特別伊個湯吼是咖咖喱啊。哦。沙爹，沙爹醬。爹豬肉。沙爹 sauce 醬。嗯。無，你講人講欲去佇 original 的，彼个 restaurant capital 沙爹啊，彼个伊是佇 original 的，伊彼邊有誠濟 copycat 了，你欲去就等於 original 彼間。哦，我毋知啦。就是有啊。彼个 Auntie Annie 啥物啊，Nyonya food 啊，真出名的。哦。 Auntie Anne 啊，嗰是 Auntie Annie 我袂記啦，閣有一個 Nancy Kitchen 咯。因為叻沙，因為叻沙有爸爸叻沙佮娘娘叻沙的嘛。嗯，是哦。嗯。是啊。有食伊煎堆哦。哦，這馬拉加煎堆啊？哪樣煎堆出名嘛？那沙爹豬肉。哦，伊煎堆係 durian 呢。啊，係 durian 呢。 John John 你有看無沙爹豬肉？無啊，等我看。像個綠綠呢。特別伊湯無相，伊是沙爹湯。啊，沙爹瓜啦。啊，像個，哇，像個沙爹瓜，你看。哦。哇，你看這。嘿，你番椒釀豆腐呢？你看這个店面，人去人去排隊佇佇外面。誠濟人誒。食雞飯啦，食雞飯啦，食伊雞飯，粒雞飯。啊，雞粒飯啊，雞粒粒粒雞飯。哦，這个像像個落落呢啦。啊，你看，哇，嘿，是一个都。魚丸本有白本有卵哦，John，hard boiled egg 你看。啊，焦卵。啊，應該對，應該對。哈哈哈哈！伊這個是一个桌頂一个樓的，所以你免驚共別人 share。啊，我淡薄 geli 你知無？我無是較食，我無是較食落落的，因為我我看伊人食會定加，我 geli，我食袂落。伊一个桌頂，你一个 private 的樓，所以你免共別人 share。哦。哈哈，啊，按呢較好啦。叻沙豬肉，OK，我 maybe 我去食。OK。彼个雞，彼个雞是，咩雞啊？到底啊，Dataran Pahlawan 位。 Dataran Pahlawan，欸，巴咧馬拉加啊，是毋是彼个1911的？意思，不1911啦，一個啥物意思？係啦，1911咯，Alfonso de Albuquerque，伊個波，你講係咪波圖機？波圖機人啊？啊，Portuguese real fish。波圖機人。西班牙。來。葡萄嘅。葡萄嘅。我毋是西班牙，但嘛是葡萄嘅，葡萄嘅。葡萄嘅。 OK，感謝啊，各位聽眾葡萄嘅。按怎按怎 send 我表，我無咪用 Foursquare，你 request 我呀？我 send 你 link，你到 web 位看。啥物是 Foursquare？得類，多謝 link。大家 check in 啊，呢，你見到啦，你 check in 你 Foursquare 啊。 Chat chat room 呀？馬來西亞人用我未 send 過 Foursquare 咧，我開掉。得一位。我未 send 過。我你 send 是是 send 得咯。Song River Cafe，OK，我看到。OK OK。Prawn noodle. Three dishes for 30 ringgit. Barbecue chicken wings. 欸，我欲做貴咯，three dishes for 30 ringgit 真正貴。有 barbecue wings, roast drumstick, spring roll, deep fried something. 我要，我要，攏食衰。 Square.com。哦，OK，我隨啊。Malacca Malacca food。 Malacca food，哦。 Port Dickson，誒，我毋捌去過 Port Dickson 啊。毋捌去啊？Port Dickson 有真真正濟鬼嘅。哦，我冇聽講。因為 Scout camp 嗰邊，Scout camp 嗰邊有鬼嘅，我捌去 camping 嗰邊了。我到時間講講啊。你邊個 Port Dickson 啦？我迄個 Sepang Gold Course 滿真水啊嘛。誒，我真 save 這個。 Golf course 啦，特特擺 golf course。 Sepang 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 Gold Course。哦，Gold Coast。 Course 啊，Sepang 嘅真水啊嘛。真水啊，免去甲連 Port Dickson 的會啦。這個按怎 save 你的這？按怎 save 你的這？ I think 你係 log in 先，log in 一個係 save。哦，你是 S I M S I M S 哇。啊，這個 restaurant capital satay 是伊個 satay celup 的位咯。哈哈哈，伊是這間是 original。哇，你係 number one 啦。無。這個是 ranking 的 order，你無啦，無無無 order 啦，我是 save save save。啊，你 list 爾啦，OK OK。 OK，我到 save 我的朋友的 cafe。這 Jonker 88我想我捌去了啊，伊是成個 nyonya 的 dessert 的物件。叫 roti 棧，啊，毋是 roti 棧，對對，我捌去了，這位有煎多咧，我知。你是講係潮州 seafood 啊？特掉去啦，彼間逐逐人滿特掉去啦。我毋捌去過。佢哋中歌時邊個有食的嗎？ OK，我按怎 add 你啊？我我入去啊，按怎 add 你？喂，你 add 我啊？按怎你個按怎我按怎 add？我未曉用。南西啊？add 我 as friend 咯。南西。 add 你 as friend 咧，我對看到你 list 下。你會使 save 我的 list，I think。哦，OK OK，find friends。你，哎呀，伊 comment 個了。你 name 係咩啊？啊。你 SMS 啊。OK。 The worst cendol I've ever had in my life。有個一人寫 The best durian cendol I ever eaten. Try the Baba cendol, awesome. Then another one 個寫 stupid attitude, rude cendol seller. Baba ice cendol okay, but durian one not nice at all. Laksa is good, but cendol sucks. Until Malacca. Trust me, it sucks. 好啦。我無相信人講啊咩啦，我欲家己家己食。 experience 啊，你欲家己食。啊，你欲家己食，我家己看。無條啲伊的，無條啲伊的經驗是伊家己的係啦。伊無食榴蓮的。係啦，maybe 無是食榴蓮呢，伊想食就屎嘛。無啦，無條啲去加羅街，人伊人配落佇那邊呢。啊，對。我無看到你按呢借我揣的名，呢 100 people found。誒，禮貌禮貌嘅。南西欲問你物件。啊，問。啊，你食過檳城有一呾，伊煮的物件，伊了食飯魚爾，了伊食起來伊的味素是較魚翅啊這種的，特別愛壓 number 的。嗯。你知佗一位？啥物來？伊是食彼種魚翅啊，假魚翅的。哦。伊味素是。啊啊！潮州係咪？有往正較有，往正較有。哦，潮州面。一百。潮州面。頂次我共講啊，潮州面啊。潮州面，嗯。伊麵線糊。麵線糊。哦。啊，我愛放魚翅本會的，伊本會使加魚翅予你。加加魚翅。有啊，真的啊，是。真有啊。真的真的魚翅，嗯。無，我講檳城的喎，檳城。檳城我毋捌食過。上的 branch 有有有。啊，會上的 branch 的。啊，上的啊。誒，頂次毛毛白有講嘛。鹹水甜，你到佇佗落？我到格蘭納仔啊。哦，所以你毋是到檳城啊？到 KL。到 KL 咧。我想檳城你共我做食，我看你才才夠食，所以我就招你出來食。我想想去邊，會使。我特別。啊，嗰度落行這個頂格東新那邊啊，我長格便當那邊的。這個阿羅啊。啊，食咩？東新伊白了伊有一攤雞翅咯。雞翅啊，雞翅我帶阿 John 去吉邦食，萬家拉咯。哇，OK。我近日去食來。誒，等我欲寫起來，等我攏講彼个啥物麵線糊啊，是佗落食？麵線糊 PJ。PJ 爾啦，400爾啦，400爾。無咯，講檳城會有。有，我講的檳城的，我朋友帶我去食，愛要 number 哦。啊，你誇張，我有真覺得咩？伊前個 branch 無按呢，食八百的彼個人。哦，按呢買我無是共八百的人的。啊。八百人。八百。 KL branch 咪啊，KL 度 branch 嘛。八百 arrogant arrogant。哦。個嗬，來真個食個了，壓個了。八百上個白拜咯，白拜。400有一個鴨本就好食嘛。八百是 Cantonese 嚟。 Sunrise 啊，Sunrise 鴨。八百是福建福建話我上是白拜。飲水地帶哦。白拜啊。我 KFC 的 Paramount 的賣啊。 Paramount 的咁彼个啊，Sunrise 啊，彼个大條愛食。日時開嘅。得咯。三位彼邊啊，食其實帶阿 John 去食啊，彼 nasi lemak 其實好了。喲。喲，一定正格五十幾年了對哦。係啦。不不，我拜四名會食，拜五名會食。阿你就欲蹛 KL 一個月，蹛一個月。啊，白本一個月都會食了。你想我運轉，你想我運轉字啊？咱這按真袂出意啊，咱這。係啦，我對。就講 KL 無牙食，KL 是真正濟牙食啊。你有脆，係啦係啦。啊，有脆比較脆呢。南西南西糯米，南西糯米。拜四拜個拜個。拜四個拜個。嚇，拜四個拜個。你係煮咩？你係炒麵啊？咩麵啊？炒米粉麵加蝦。哦。欸，我暗講只袂燒焦對哦。好啦，又燒焦了，燒焦了。了，閣無噔噔噔噔噔噔。 OK，感謝各位聽眾收聽。咱下禮拜閣來再見過啦。這是暗暗公鳥的 version，是講個咧暗暝的人食咩物件？暗暝的人這不是暗公鳥，愛愛按怎睏按怎睏啊，輕的睏啊，淺的睏啊。OK，感謝各位聽眾收聽，下個禮拜再見，無得有啦。啊，拜拜，各位聽眾，講拜拜。拜拜。